بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه. أما بعد، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދުގެ މި ސެޝަންގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އިސްލާމީ ތަރުބިޔަތު މި މާއްދާއިން ތިކުދިން ސާނަވީ އިމްތިޙާނަށް ތައްޔާރުވަމުން ދާއިރުގަ، މި މާއްދާގެ އިމްތިޙާނުގަ ރަނގަޅު ނަތީޖާއެއް ހޯދުމަށްޓަކާ ތިކުދިން ސަމާލުވާން ޖެހޭ ވަރަށް މުހިއްމު ބައެއް ކަންތައްތަކާ، އަދި އިމްތިޙާނުގަ ދަރިވަރުންނަށް ހެދޭ ބައެއް ކަހަލަ ކުށްތައް، މޭގެ ސަބަބުން މާކްސް އުނިވެގެން ދާފަދަ ބައެއް ކަހަލަ މައްސަލަތައް، ދަރިވަރަށް އެ މައުލޫމާތު ލިބިފަ ހުރެވެސް، އެ ޕޭޕަރުގަ އެ މައުލޫމާތު ދަރިވަރު ބޭނުންކުރާ ގޮތަކުން ދަރިވަރަށް ފަހަރެއްގަ މާކްސް އުނިވެގެން ހިނގާދާނެ ބައެއް ކަހަލަ ކަންތައްތަކަށް. އަދި މި އިމްތިޙާނު ޕޭޕަރު ނުވަތަ ކަރުދާސް ކިހިނެއްކަން ބެހިފަ ވަނީ، މި ބައިތައް އަޅުގަނޑުމެން މި ސެޝަންގެ އިރާދަކުރެއްވިޔާ ކުރިޔަށް ގެންދާނެ. އެއީ އިމްތިޙާނަކަށް ކުރި ކުއްޖާ ދާއިރުގަ އެންމެ ބޮޑަށް ބިރުގަންނަނީ ކިހިނެއްބާވައޭ ޕޭޕަރު ހުންނާނީ، ކޮން ސުވާލެއްބާއޭ އޭގަ ހުންނާނީ، ކޯއްޗެއްބާއޭ އޭގަ ހިމެނޭނީ. އެކަމަ އަޅުގަނޑުމެންނަށް އެނގޭ، ހަމަ ތިކުދިންނަށް އެނގޭ ޔަގީންވާ ކަމެއް އެއީ، އަޅުގަނޑުމެން އަތުގަ މިއޮތް ތިން ފޮތުގަ ނެތް އެއްޗެއް އޭގަ ނުހުންނަ، ނޫނީ ތިން ފޮތުން ލިބޭ މައުލޫމާތުގެ މައްޗަށް ޖަވާބު ނުދެވޭ ސުވާލެއް އޭގަ ނޯންނާނެ. ފަހަރެއްގަ ފޮތުގަ ނެތް އެއްޗެއް ލިޔަން ޖެހިދާނެ، އެހެން ނަމަވެސް ފޮތުން ތިކުދިން ކިޔަވާފަ އޮތް އެއްޗަކުން ޖަވާބު ނުދެވޭ ސުވާލެއް ނޯންނާނެ. އެހެންވީމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ، ކޮބާތޯ އިސްލާމީ ތަރުބިޔަތުގަ މި ކިޔަވައިދެވޭ ބައިތަކަކީ. އިސްލާމީ ތަރުބިޔަތު މި މާއްދާގެ މުގައްރަރުގަ ހިމެނޭ ބައިތައް. ގްރޭޑް 8، 9، 10ގެ ތިން ފޮތް ތިކުދިން އެބަ ކިޔަވާ ފުރަތަމަ ސާނަވީއަށް ދާއިރު. ޤުރުއާނުގެ ޢިލްމު ފުރަތަމަ އަންނަ. މި ހުރިހާ ފޮތެއްގަ ހަމަ ފުރަތަމަ އެކުލެވެނީ ޤުރުއާނުގެ ބައިން ފެއްޓެނީ. އެހެން ޤުރުއާނާ ބެހޭ ތަފާތު މައުލޫމާތުތައް، ޙަދީޘް ޢިލްމު، އިސްލާމީ ޢަޤީދާ، އިސްލާމީ ފިޤުހު، އިސްލާމީ ތާރީޚާއި ޙަޟާރަތު، އިސްލާމީ ސަޤާފަތް، އިސްލާމީ އަޚްލާޤް. މި ހުރިހާ ފޮތްތަކެއްގަސް މައިގަނޑު ގްރޭޑް 1ކުން ފެށިގެން 10އަކާ ހަމަޔަށް ދާއިރުވެސް އިސްލާމް މުގައްރަރު ތިކުދިންގެ ބިނާވެފަވަނީ މި ބައިތަކުގެ މައްޗަށް. ގްރޭޑް 1ގަސް ފުރަތަމަ އޮންނާނީ ހަމަ މިގޮތަށް ތަރުތީބު ކުރެވިފަވާނީ އިސްލާމް މުގައްރަރު. އަޅުގަނޑުމެން އަނެއް އިމްތިޙާން މިދެނީ މި 8، 9، 10ގެ ފޮތްތަކުން ސީދާކޮށް. އެހެންނަމަވެސް ތިކުދިންނަކީ މުޅި 10 އަހަރުގެ މުގައްރަރެއް ކަޑައްތު ކުރާ ބަޔަކަށްވާތީ ހަމަ މުޅި މުގައްރަރު އެއްކޮށް އާންމު ގޮތުގަ ތިކުދިންނަށް އެނގޭނެ. އެހެންވީމަ ދެން މި ބައިތަކުން ކިހިނެއްތޯ މި ޕޭޕަރުގަ ސުވާލު ކަރުދާހުގަ ކިހިނެއްތޯ މި ބައިތަކުގަ ސުވާލުތައް ހިމެނިފަ ވާނީ؟ ކޯއްޗެއްތޯ ބޮޑުވާނީ، ކޯއްޗެއްތޯ ކުޑަވާނީ؟ ތިކުދިންނަށް ވެސް އެނގޭނެ މި މުގައްރަރުގަ ބޮޑަށް ހުރި އެއްޗަކުން ސުވާލު ކަރުދާހުގަ ވެސް ބޮޑަށް ހުންނާނެ ސުވާލު. އެހެން މުގައްރަރުގަ ބޮޑަށް މައުލޫމާތު ދެވިފަ ހުރި ބަޔަކުން ސުވާލު ކަރުދާހުގަ މާކްސް ވެސް ގިނައިން ހުންނާނެ. އެހެންވީމަ އެ ނިސްބަތް އަޅުގަނޑު ބަލާލަންވީ ކިހިނެއްތޯ އިމްތިޙާނު ކުރެވޭ މި ހަތް ބައި ތިން ފޮތުގަ ހިމެނޭ ނިސްބަތް އެންމެ ފުރަތަމަ. މިސާލަށް ޤުރުއާނުގެ ޢިލްމު. ޤުރުއާނުގެ ޢިލްމު ގްރޭޑް 8ގެ ފޮތުގަ 19 ޞަފްޙާ، ގްރޭޑް 9ގެ މި ފޮތުގަ 25 ޞަފްޙާ، 10ގަ 23 ޞަފްޙާ އެބަ ހިއްސާ ކުރޭ. ޖުމްލަ 67 ޞަފްޙާ މުޅި މުގައްރަރުގެ އެއީ ޤުރުއާނުގެ ޢިލްމަށް ހިއްސާ ކުރާ ވަރު. ކަރުދާސް އެކެއްގަ މި މާކްސް ބެހިފަ ބަލާއިރު ކަރުދާސް އެކެއްގަ ޤުރުއާނުގެ ޢިލްމަށް 5 މާކްސް އޮންނާނެ. ކަރުދާސް ދޭއްގަ ޤުރުއާނުގެ ޢިލްމަށް 6 މާކްސް އޮންނާނެ. މީ ހަމަ މީ އަނެއް އާންމު އުސޫލަކުން މިކަން މި ކުރަމުންދާ ގޮތް. އެބޭފުޅުންގެ ތަފާތު މައުލޫމާތުގެ މި ޑީޕީގެ ތަފާތު މައުލޫމާތުގެ މި ބައްދަލުވުންތަކުގަސް މި އެއްޗިހި ވާނީ ހިއްސާ ކުރެވިފަ. ވަރަށް މުހިއްމު އެއްޗެއް ދަރިވަރަށް އެނގެން. ޙަދީޘް ޢިލްމު. ޙަދީޘް ޢިލްމު ގްރޭޑް 8ގަ 12 ޞަފްޙާ، 9ގަ 19 ޞަފްޙާ، 10ގެ ފޮތުން 15 ޞަފްޙާ ހިއްސާ ކުރާނެ ޙަދީޘް ޢިލްމުގަ ދޭ މައުލޫމާތު މައްޗަށް. ޖުމްލަ 46 މާކްސް. ޖުމްލަ 46 މާކްސް އެއީ ކަރުދާސް އެކަކަށް، ޖުމްލަ 46 ޞަފްޙާ. މި މާކްސް އެއީ ކަރުދާސް އެކަކަށް 4 މާކްސް، ކަރުދާސް ދޭކަށް 4 މާކްސް. މި ނިސްބަތް. އިސްލާމީ ޢަޤީދާގަ 8ގަ 26 ޞަފްޙާ، 9ގަ 15 ޞަފްޙާ، 10ގަ 15 ޞަފްޙާ، ޖުމްލަ 56 ޞަފްޙާ ހިއްސާ ކުރާނެ. މުޅި މުގައްރަރަށް ބަލާފި. އޭގެ މާނައަކީ ކަރުދާސް އެކަކަށް 3 މާކްސް، ކަރުދާސް ދޭކަށް 6 މާކްސް އިސްލާމީ ޢަޤީދާއިން ލިބޭނެ. އިސްލާމީ ފިޤުހުގަ ގްރޭޑް 8ގެ އިސްލާމް ފޮތުގަ 79 ޞަފްޙާ، ގްރޭޑް 9ގެ 43 ޞަފްޙާ އަދި ގްރޭޑް 10ގެ 77 ޞަފްޙާ ހިއްސާ ކުރޭ މުގައްރަރު. އެގޮތުން 199 ސޮފްހާ މުޅި އެކު އިސްލާމް މި ފިޤުހު މުޤައްރަރު. އެހެން ވަރަށް ބޮޑު ބައެއް ފިޤުހު ބައެކޭ. ވަރަށް ފަސޭހައިން ކުދިން މާކްސް ގެއްލިގެން ދާ ނޫނިޔާ މި ފިޤުހު ސުވާލެއް ނުބައިވެއްޖާ މޭގެ މާނައަކީ އެއީ 10 ވަރަކަށް މާކްސް ހެން ގެއްލިގެން ދާ. ކަރުދާސް އެކަކަށް 14 މާކްސް ހިއްސާ ކުރާނެ ފިޤުހުގެ ބައިން. ކަރުދާސް ދޭއްގަ 20 މާކްސް ހިއްސާ ކުރާނެ ފިޤުހުގެ ބައިން. އިސްލާމީ ތާރީޚާ ޙަޟާރަތު ގްރޭޑް 8ގެ ފޮތުގަ 25 ސޮފްހާ، 9ގެ ފޮތުގަ 27 ސޮފްހާ، 10ގެ ފޮތުގަ 15 ސޮފްހާ އެބަ ހިއްސާ ކުރޭ. އެއީ ޖުމްލަ 67 ސޮފްހާ ތިން ފޮތުން. އެއީ ކަރުދާސް އެކަކަށް 5 މާކްސް، ކަރުދާސް ދެއަކަށް 8 މާކްސް. އެއީ ފޮތް މި މުޤައްރަރުގަ އެކުލެވޭ ނިސްބަތުން މާކްސް މިހުރީ އެތިރިފަ. އިސްލާމީ ސަޤާފަތު. މި ގްރޭޑް 8ގަ 10، ގްރޭޑް 9ގަ 19 ސޮފްހާ، ގްރޭޑް 10ގަ 9 ސޮފްހާ، ޖުމްލަ 38 ސޮފްހާ. ކަރުދާސް އެކަކަށް 2 މާކްސް، ކަރުދާސް ދޭއްގަ އިސްލާމީ ސަޤާފަތް 4 މާކްސް އޮންނާނެ. ހަތްވަނަ ބައި އިސްލާމީ އަޚްލާޤް، ކަރުދާސް މި އަންމެ މި އަށްވަނަ ކްލާހުގެ މާނަ ގްރޭޑް 8ގެ އިސްލާމް ފޮތުގަ 43 ސޮފްހާ އިސްލާމީ އަޚްލާޤު އޮންނާނެ. އަދި ގްރޭޑް 9ގެ ފޮތުގަ 31 ސޮފްހާ އޮންނާނެ. ގްރޭޑް 10ގެ ފޮތުގަ 35 ސޮފްހާ އިސްލާމީ އަޚްލާޤު އޮންނާނެ. ޖުމްލަ 109 ސޮފްހާ. އެއީ ކަރުދާސް އެކަކަށް 7 މާކްސް، ކަރުދާސް ދޭއްގަ 12 މާކްސް ހިއްސާ ކުރާނެ އިސްލާމީ އަޚްލާޤު. ޖުމްލަ ކަރުދާސް އެކަކަށް 40 މާކްސް، ކަރުދާސް ދެއަކަށް 60 މާކްސް. ކަރުދާސް އެކެއްގަ މާކުގެ އަދަދު، ކަރުދާސް އެކެއްގަ ސުވާލުތައް ހިމެނިފާވާ ގޮތުގެ ތަރުތީބުތައް މިހިރީ. މިގޮތަށް ސުވާލު ކަރުދާސް އެކެއް އޮންނާނެ. އެންމެ ފުރަތަމަ ޤުރުއާނުގެ ބައި. މަތީގަ ހެރީ މާކްސްތަކުގެ އަދަދު. އެއީ މިހާރު ތިން ބައި ކަރުދާސް އެކެއްގަ މައިގަނޑު ތިން ދަރަޖައިގެ ސުވާލުތައް ހުންނާނެ. އެއީ މަޢުލޫމާތުގެ ސުވާލާ، ދޭހައިގެ ސުވާލާ، ބޭނުންކުރުމުގެ ސުވާލު. މި ތިން ބައި ކަރުދާސް އެކެއްގަ އިމްތިހާނު ކުރެވޭނީ. ކަރުދާސް ދޭއްގަ އިތުރު ބައެއް އަދި އިމްތިހާނު ކުރެވޭނެ. އެއީ ދިރާސާ ސުވާލު. އެންމެ ފުރަތަމަ ޤުރުއާނުގެ ޢިލްމުން މަޢުލޫމާތުގެ ސުވާލު، އެއް ސުވާލު ކަރުދާސް އެކެއްގަ އޮންނާނެ. އެ ސުވާލަށް 2 މާކްސް ލިބޭ. 2 މާކްސްގެ އެއް ސުވާލު އޮންނާނެ. 3 މާކްސްގެ އެއް ސުވާލު އޮންނާނެ. ޖުމްލަ 5 މާކްސް، ސުވާލުގެ އަދަދަކީ 2. މިގޮތަށް ޕޭޕަރު ރޭވިފަ ހުންނާނީ. އެހެންވީމަ ތިކުދިން އިމްތިހާނަށް އަންނައިރުވެސް އެނގޭނެ ސުވާލު ކަރުދާސް ހުންނާނީ މިހެންކަން. ޙަދީޘް ޢިލްމުގަ މަޢުލޫމާތުގެ ދެ ސުވާލު އޮންނާނެ، އެ ކޮންމެ ސުވާލަކަށް 2 މާކްސް. ޖުމްލަ 4 މާކްސް، ސުވާލު އަދަދު 2. އެހެން ކަރުދާސް ޢިލްމުގަ ޙަދީޘް ޢިލްމުގަ އޮންނާނެ ކިތައް ސުވާލު؟ ދެ ސުވާލު. ދެ ސުވާލު، އެއީ 2 މާކްސްގެ ދެ ސުވާލު. ކަރުދާސް އެކެއްގަ ނުހުންނާނެ އިޚްތިޔާރީ އެއްވެސް ސުވާލެއް. ކަރުދާސް އެކެއްގަ ހުރިހާ ސުވާލަކަށް ޖެހޭނެ ޖަވާބު ދޭން. އިސްލާމީ ޢަޤީދާގެ ބައިން އެންމެ ސުވާލެއް ކަރުދާސް އެކެއްގަ އޮންނާނެ. އެއީ ދޭހައިގެ ސުވާލެއް، އެއީ 3 މާކްސްގެ ސުވާލެއް. އިސްލާމީ ފިޤުހުގެ ބައިން މަޢުލޫމާތުގެ ތިން ސުވާލު އޮންނާނެ. އެއިން ކޮންމެ ސުވާލަކަށް 2 މާކްސް ލިބޭ. އަދި ދޭހައިގެ އެއް ސުވާލު، ބޭނުންކުރުމުގެ އެއް ސުވާލު، ޖުމްލަ 14 މާކްސް، ސުވާލުގެ އަދަދު 5. އެހެންވެ ބަލަ، ފިޤުހުގެ މުޤައްރަރު ބޮޑުވީމާ، ފިޤުހުން އައިސްހުރި ސުވާލުތަކުގެ އަދަދުވެސް ގިނަ. ހަމަ އެހެންމެ މާކްސްގެ ހިއްސާވެސް އެ ބޮޑު. އެހެންވީމަ ކޯއްޗެއްހޭ ބޮޑަށް ދަސްކުރާނީ، ކޮން ފިލާވަޅުތަކެއްހޭ ގިނައިން ކިޔަންވީ؟ ގިނައިން ކިޔަންވީ ފިލާވަޅުތައް، ގިނައިން ބޮޑަށް ދަސްކުރަންވީ ފިލާވަޅުތައް ގިނައިން އެހުރީ ފޮތުގަ. ބޮޑަށް އެ މުޤައްރަރުގަ މި މަޢުލޫމާތު ހިއްސާކުރާ ނިސްބަތަކުން ސުވާލު ކަރުދާހުގަ ސުވާލު ހިއްސާކުރާނީވެސް އަދި މާކްސް ލިބޭނީވެސް. ހަގީގަތުގަ ވަރަށް ކުޑަ އެއްޗެއް މި އެހެނީ މިހާ ބޮޑު މުޤައްރަރަކުން. އެހެން ބައިވަރު މި ސޮފްހާތަކެއް ކިޔާދީ ބައިވަރު މަޢުލޫމާތުތަކެއް 3 އަހަރު ދުވަހު ދީފަ މި އަންނަނީ ވަރަށް މަދު ސުވާލުކޮޅެއް. އިސްލާމީ ތާރީޚާއި ޙަޟާރަތުން މަޢުލޫމާތުގެ އެއް ސުވާލު، ދޭހައިގެ އެއް ސުވާލު، ޖުމްލަ ދެ ސުވާލު އޮންނާނެ ކަރުދާސް އެކެއްގަ. އެއީ ޖުމްލަ މާކްސް 5، އެއީ 3 މާކްސްގެ ސުވާލަކާ 2 މާކްސްގެ ސުވާލަކާ. އިސްލާމީ ސަޤާފަތް. އިސްލާމީ ސަޤާފަތް މަޢުލޫމާތުގެ ހަމައެކަނި އެންމެ ސުވާލެއް އޮންނާނެ. އެއީ 2 މާކްސްގެ ސުވާލެއް. އެންމެ ފަހު އެއީ އިސްލާމީ އަޚްލާޤް. އެއީ ހަތް ބައި މިނަން އިސްލާމް މުޤައްރަރުގަ މި ހަތް ބައިން އިމްތިހާނު ކުރެވިގެން މި ޓެސްޓު ދެވިގެން މި ކަރުދާސް އެކެއްގަ މަޢުލޫމާތުގެ އެއް ސުވާލު، ބޭނުންކުރުމުގެ އެއް ސުވާލު، މަޢުލޫމާތުގެ ސުވާލަކަށް 2 މާކްސް އޮތީ، ބޭނުންކުރުމުގެ ސުވާލަކަށް 5 މާކްސް އޮތީ، ޖުމްލަ މާކްސް އަދަދު 7، ސުވާލު އަދަދު 2، ދެ ސުވާލު އޮންނާނެ. 1 މާކްސްއަށް ދެ ސުވާލު، އެއް ސުވާލަށް 2 މާކްސް، އަނެއް ސުވާލަށް 5 މާކްސް. އެ ތަރުތީބު އޮންނަ. މަޢުލޫމާތުގެ ސުވާލުގެ ބައްލަވާ މާކްސް، މި ސުވާލުތައް އަދަދު ބައްލަވާ. ނުވައެއް ހަތަރެއް، ނުވަ ސުވާލު އެއީ މައުލޫމާތުގެ، ހަތަރު ސުވާލު އެއީ ދޭހައިގެ، ބޭނުންކުރުމުގެ ދެ ސުވާލު، ޖުމްލަ މާކްސް 40، ސުވާލުގެ އަދަދު 15. އެހެންވީމަ ކަރުދާސް އެކެއް ކިތައް ސުވާލު އޮންނާނީ؟ ކިތައް ސުވާލު އޮންނާނީ؟ 15 ސުވާލު އޮންނާނީ ކަރުދާސް އެކެއް. ދެން ހަމަ ކޮންމެ އަހަރުވެސް ކުދިން އެނގޭނެ ކުރީގެ ޕޭޕަރު ފެނުނީ 15ކަށް އޮންނާނީ. އެކަމަކު މިހެން މި މައުލޫމާތުތައް ހިއްސާކުރާނީ މި ނިސްބަތުން ސުވާލު އަންނާނީ މިވަރަށް، މާކްސް ހުންނާނީ ވެސް މިގޮތަށް. އެއީ ޕޭޕަރ މި ހެދުމުގައި އެބޭފުޅުން ބައްލަވާ މިންގަނޑު. މި ކަރުދާހަށް ދޭ ވަގުތަކީ 1 ގަޑި 15 މިނެޓް. އެހެންވީމަ ހޯލަށް ވަންނައިރު އެނގޭނެ ކަރުދާހަށް ވަގުތަކީ 1 ގަޑި 15 މިނެޓް ކަމަށް ވެސް. އެހެންވީމަ މި އަވަހަށް ތެޅިފޮޅިގަނެގެން ވަރަށް އަވަހަށް ލިޔަން ހަދައިގެން ދަސްކުރި އެއްޗެއް ހަނދާން ނެތި އެންމެ ފަހުން އައިސް މި މާކްސް ދަށްވާގޮތް ދިމާވަނީ.